ไทยจงเป็นไทยทุกแผ่นหล้า ขอให้ศาสตร์กษัตราคู่ฟ้าสยาม ขอให้ไทยใจรักกันทุกโมงยาม ขอส่งความสุขสันต์ทุกท่านเทอญ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ กู้วัดกู้วา กู้บ้านกู้จอง ตลอดจ๋นเจริญปอนญาติโยมตี้ติดต๋ามก๋านไลฟ์สด ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์อินเทอร์เน็ตต่างๆ ทุกช่องอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาธรรมสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะกับญาติโยมศรัทธาทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน เป๋นประจ๋ำตึงวันตึงวันเน่อ ตี้เฮาได้ปบได้ปะกั๋นตางเสียง ตางอากาศ กราบขอบพระคุณในเมตตาปารมีธรรมของผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานีทุกๆ ช่อง ตลอดจ๋นเจ้าหน้าตี้ผู้ควบคุมดูแลก๋านกระจายเสียง เจ้าหน้าตี้ช่างเทคนิคทุกท่าน และกราบขอบพระคุณในเมตตาครูบาอาจ๋ารย์ตี้ได้ลิงก์ ได้ไลฟ์สดไปตางเฟซบุ๊กของแต่ละรูป แต่ละองค์ แต่ละวัด แต่ละวา ตลอดจ๋นญาติโยมศรัทธาตี้ฟังอยู่ ก็ปากั๋นกดแชร์ กดไลก์ เผยแผ่นำธรรมกำสอน กระจายกั๋นออกไป ขออนุโมทนาขอบพระคุณกับทุกรูปทุกท่านผ่านตางรายการนี้ตวย วันนี้ปะกั๋นก็เป๋นวันตี้ได้เริ่มก๋านเริ่มงานกั๋นแล้ว หลังจากตี้ปวงชนชาวไทยเฮาได้ร่วมกั๋นเฉลิมฉลอง หรือว่าร่วมกั๋นเฉลิมพระเกียรติ พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ซึ่งพระองค์ท่านได้เสด็จขึ้นครองราชย์ในพิธีบรมราชาภิเษก ก็ผ่านป๊นไปตั้งแต่วันตี้ 4 ตี้ 5 ตี้ 6 3 วัน 4 วันมาแล้วก็ยังมีพิธีต่างๆ อยู่ แต่ว่าพิธีอันสำคัญสำคัญก็ได้ป๊นไป เฮาต้านตังหลายอันอยู่ภายใต้ร่มบรมโพธิสมภารของพระองค์ท่านก็จะได้แผ่ไพศาลพระบารมี ปกห่มปกป้องคุ้มครองปกเกล้าปกกระหม่อม หื้อเหล่ากัปปสกนิกรจาวไทยทุกหมู่เหล่า จะได้อยู่ดีมีสุขกั๋น แล้วก็บ้านเมืองเฮาก็คงจะสงบสุขร่มเย็นโดยพระบารมีของพระองค์ท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น ตี้ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง ก็อาจจะขาดๆ หายๆ ไป เพราะอยู่ในช่วงของงานพระราชพิธี เปิ้นมีก๋านถ่ายทอดพ่อง ก็เลยต้องขาดต๋อนไป วันนี้ก่อนตี้จะได้เตสน์ต๋อนใหม่หื้อฟัง ก็ขอเอาเรื่องราวในต๋อนตี้แล้วมาอู้เอ่ยหื้อญาติโยมได้ฮับฟัง เปื้อตี้จะได้ประติดประต่อเนื้อหาสาระเรื่องราว จ๋ำปาสี่ต้นในต๋อนตี้แล้ว ลำดับมาเถิงตี้ปทุมมามเหสี ได้ทรงพระครรภ์หรือว่ามีต๊อง โดยบุญบารมีตี้นางได้บำเพ็ญมา หลังจากตี้พญาเจ้าจุลนี ใค่ได้ลูกใค่ได้เต้า ใค่ได้ผู้สืบราชบัลลังก์แตนบ้านแตนเมือง ก็สั่งหื้อมเหสีตึงสอง ทั้งปทุมมาและอัคคี ได้ปฏิบัติธรรม ได้ไหว้พระสวดมนต์อ้อนวอนขอปอน ตางปทุมมาก็ปฏิบัติต๋ามพระประสงค์ ส่วนตางอัคคีบ่เยียะหยังสักอย่าง สุดท้ายบุญบารมีก็มาเถิงหื้อกับปทุมมาได้ทรงพระครรภ์มีต๊อง แต่ก่อนตี้นางมีต๊องมีครรภ์นั้น อัคคีอันเป๋นมเหสีหลวง ก็ได้เข้าไปเยี่ยมไปเยือนไปแอ่วหาไปเจ๊าไปเย็นไปเจ๊าไปเย็น ไปตี๋สนิทชิดเชื้อกับเหล่าข้าทาสบริพารของปทุมมา จ๋นเกิดความไว้เนื้อเจื้อใจ๋ โดยจิตใจ๋ของนางอัคคีนี้ หรือว่ามเหสีอัคคีนี้ มีความคิดอิจฉาริษยา เพราะว่าเปิ้นมีต๊องมีไส้ จะมีลูกมีเต้า ตั๋วเก่าบ่มี กึ๊ดไปเถิงปู๊น ไปหน้าไปต๋า สมบัติพัสถานราชบัลลังก์ก็จะต้องตกเป๋นของปทุมมา นางก็เลยกึ๊ดแผนฮ้ายต่างๆ หลังจากตี้ปทุมมาทรงพระครรภ์หรือว่ามีต๊องครบถ้วน ตี้จะต้องประสูติการเกิดลูก อัคคีก็เข้าไปอยู่ตวย แล้วก็ได้นัดหมายกั๋นกับนางสนมกำนัลของปทุมมา ว่าหื้อไปเซาะสิ่งของอัน อาทิเช่น หมาก้าหยังก้าเนี่ย เตรียมความพร้อม เพราะจิตของนางคิดไปปู๊นแล้ว ถ้าเกิดออกมาจะเปลี่ยนลูกเปลี่ยนเต้าเปิ้น พอเถิงเวลาก็เป๋นไปต๋ามแผนของนาง บอกหื้อปทุมมานอนสบาย นางก็อยู่เฝ้าตวยหั้นน่ะ ตลอดจ๋นตึงหมอตำแย ตึงหมอครรภ์ แล้วก็ยังบอกหื้อเปิ้นว่า เออ น้องเหย ลูกหัวปี๋ ลูกคนแรก บ่ควรตี้จะผ่อเตื้อ ก็เอาผ้ามามัดต๋าเปิ้น บ่หื้อได้ฮู้ได้หันก๋านเกิด บ่ฮู้ว่าลูกเป๋นหยัง จ๋นกระทั่งนางเกิดลูกออกมาคนแรก ได้ยินเสียงฮ้อง เสียงไห้ของลูกอุแว้ อุแว้ออกมาน่ะ ก็ฮู้ว่า เออ ลูกออกมาละ แล้วก็ออกมาคนตี้สองตี้สามแหม ปรากฏว่า อัคคีก็ได้หื้อเปิ้นเอาใส่ไหใส่หยังไว้ต๋ามแผนก๋านตี้ได้วางไว้ แล้วก็เอาหมา ลูกหมาตี้เกิดใหม่เนี่ย อาบน้ำอาบท่าเสร็จเรียบร้อย เอาน้ำหอมเข้าใส่เนาะ หื้อมันเปิงเหียหน้อย แล้วก็เอาไปแตนตี้ จ๋นทุกอย่างเรียบร้อยแล้ว ก็เปิดผ้าหื้อปทุมมา แล้วก็แสดงความเสียใจ๋กับปทุมมา หาว่า โอ้ น้องเหย วิบากกรรมอะหยัง เกยอยู่ในบ้านในเมืองเก่าไปเยียะหยังมา เปิ้นเกิดลูกออกมาแตนตี้จะเป๋นคน แต่ลูกของน้องยังมาเป๋นหมาไปหมด ปทุมมาได้ยินอี้สะดุ้งตกกระจาย โห ตะกี้ได้ยินเสียงคนโลฮ้องแว่แว่แว่น่ะ บ่ใจ้เสียงหมา แต่นางก็ทำใจ๋ ป่อยใจ๋ไป นึกเถิงศีลเถิงธรรม ทำดีย่อมได้ดี อะหยังจะเกิดก็ลองผ่อลอ จากนั้นอัคคีก็เริ่มแผนก๋านต่อไปก็คือ เอาลูกเอาเต้าตี้เป๋นหมาเนี่ย ไปขึ้นไปฟ้อง หรือว่าไปบอกหื้อพญาเจ้าจุลนีว่า โอ้ เกิดอะหยังก็เกิดความบ่ดีบ่งามกับบ้านกับจองเน่อ นั่นก็คือปทุมมามเหสีเกิดลูกออกมาบ่เหมือนเปิ้น บ่เหมือนต้านพระองค์ เปิ้นเกิดลูกเป๋นคน แต่ว่าปทุมมาเกิดลูกออกมาเป๋นหมา เอาไปกราบทูลหื้อพญาเจ้าเมือง โอ้ พญาเจ้าเมืองก็ ถ้าภาษาบ้านเฮาว่าจะซื่อบื้อ บ่กึ๊ดบ่คิดบ่หยังละ บ่พิจารณา บ่สืบสาวราวเรื่อง ว่าตี้มาตี้ไปมันเป๋นจาใด แต๊กาบ่แต๊กาบ่ฮู้ ก็จะเริ่มสั่งหื้อเสนาอำมาตย์ละ เอาเปิ้นไปจัดก๋าน ครั้ง ลูกเต้าก็สั่งเปิ้นเอาไปไหล ส่วนปทุมมา ทีแรกว่าจะหื้อเอาไปไหล หรือว่าจะเอาไปอย่างอื่น ก็กั๋วว่าเปิ้นจะว่าหื้อ ก็เลยสั่งหื้อเอาไปเป๋นลูกน้องคนเลี้ยงหมู ไปดูแลหมู จากตี้เป๋นมเหสี ลดขั้นลงมาเป๋นคนเลี้ยงหมู เรื่องราวจะเป๋นจาใด เจียเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป อันเป๋นต๋อนตี้ 10 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สุระโยธา อันโต ปะสาทัง ปัตวา ปทุมมะเตวิง เอวะมะหัง สุติสาทะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย อันนั่งเป๋นถ้อยท่าฟังธรรม จุ่งตั้งโสตานำประสาท ฟังจาดกจาดปางลาง แห่งพระพุทธังเป๋นเจ้า สืบแต่เก๊าเมินมา ต๋ามคาถาบาทตน ติดสืบสนตวยไป บัดนี้แด่เต๊อะ สัพเพ เต สุระโยธา อันว่าจุมโยธาห้าวหาญไปรอดผาสาทไปใน ก็จะไขกล่าวถ้อย ซึ่งนางยอดซอยปทุมมา ว่าข้าแด่แม่จายายศยาว บัดนี้ต้านเต้าบุญเรือง โกธาเครื่องโขดไหม้ อาชญาใส่วางต่ำ ได้ขับจ๋ำหื้อตู๋ข้า หื้อพรากหน้ามาหา นำเอาจญาแม่เต๊าไปจากดาวหอดใน เปื้อนำไปเป๋นข้าแห่งปู๋จาผู้เลี้ยงหมู ขอบุญจูแม่เจ้าอย่าโศกเศร้าเคืองกา จุ่งรีบลาโลดไว้ ยังเครื่องใจ๊เจียงคาน คือสังวาลย์สายสร้อยแหวนสายก้อยแป๋งเมือง กุณฑลเรืองก้าใหญ่ขจมใส่เหนือหัว เอาแต่ครัวของเก่าแห่งแม่เจ้าเดิมมา รีบดังดาอย่าจาจอมผู้ข้าไปเร็ว นางสมชะเหลียวนอดเนาฟังกำเล่าไขก๋าน แห่งโยธาหารพวกน้อย ยินต่ำก้อยเหลือใจ๋ น้ำต๋าไหลย้อยหลั่ง ตุ๊กแก่นกังนำหน้าใจ๋ เววาไหวหวั่น กึ๊ดสอดดันคะนิงใน ว่าเป๋นสันใดดังอี้ เกิดจาตินี้เป๋นคนตุ๊กข์ทารุณหลายแล จุมป้อแม่วงศาก็มามรณาต๋ายจาก ซ้ำได้พรากเวียงใจ๋ มาตกไก๋ตั้งห้อง บ่มีปี้น้องพงศ์พันธุ์ ยังบ่ตันจักได้หายโศกไหม้เดิมอ่อน ตุ๊กข์ไหม้ซ้อนซ้อนเข้าแทง ตุ๊กข์ลาเก่าถมหนา หื้อได้กล้าละพรากออกไปจากหอใจ๋ หอในวิบากใดนั้น โสดสางร้ายโหดเหลือหลาย นางบุญผายน้อยนาฏ ตุ๊กข์ไหม้มาถมหนา เจ็ดน้ำต๋าจานใจ๋ อกอาเอาไม้ปั่นไฟรีบเร็วไว ปลดไว้ยังเครื่องใจ๋อลังก๋าน คือสังวาลย์สายสร้อยแหวนสายก้อยกุณฑล เอาของต๋นอันมีแต่ไท้มาสุบใส่ก๋ายา กั๋นนางดาเมียนแล้ว จุมพวกแก้วคนหาร คนหารบ่รอนานเนิ่นจา นำนางหน่อลาจอมขวัญ รีบเร็วปันลาพรากออกไปจากหอขว้าง อับปันนางหน่อเนาแก่ปู่เฒ่าจาเลี้ยงหมูก็มีหั้นแลนา สาปนาปทุมมา กั๋นนางได้เป๋นข้าแห่งปู๋จาผู้เลี้ยงหมู นางบุญจูหน่อไท้ เตียนย่อมได้กระตำก๋านอันสามานหึกหยาบ คือว่าได้ไปหาบุกบ่อน เซาะหาขอนไม้แห้ง หาหลัวแท่งดังไฟ เหื่อใครไหลย้อยหยาด ตุ๊กข์ไหม้มาดเร่รน มีตั๋วต๋นผังไห้ หมิ่นแปดไปก๋ายา ตักน้ำมาจากต้า บ่เว้นว่าวันคืนวัน ญิงใจ๊หันจวบใส่ จ๋าเยาะเย้ยหลายแสง จ๋ากำแข็งแจ้งป้อย ด้วยกำถ้อยนานา นางโสภาน้อยหน่อ บ่ตันต่อว่ากำใด เต้ากึ๊ดใจ๋ลืมเล่า ว่าเป๋นวิบากเก่าปามา เต้าอดสาจะใจ๋ต๋ามเขาใจ๊กระตำก๋าน ก็มีหั้นแลนา ตี้นี้ จักวรรณนาจ๋าฮอดเถิงสี่ยอดกุมาร อันนางใจ๋หันบาปเศร้า เตวีเก๊าอัคคี หื้อต๋าสี่แกว่นใจ๋ ยู้ยัดใส่ในไห แล้วก็นำไป ฟั่งฟ้าวสัตว์หลงดาวกงกา หื้อมรณาเมี้ยนไขว่ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า เต กุมารา คังคายะ ปะติตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนสี่กุมารปี้น้องตกสู่ต๊องนาตี บุญก็ยังมีจ้วยก้ำ บ่จ๋มน้ำวังใส บ่จ๋มน้ำวังใส บ่ลอยไหลล่องไต้ ตวยน้ำใหญ่วังธาร บุญบันดาลปิ๊กฟื้น ไหลหลั่งถั่งขึ้นไปบน เป๋นดั่งคนส่งอยู่ บ่ค้างอยู่แดนใด ลอยขึ้นไปบ่จอด ต่อเต้ารอดสถาน สวนอุทยานดอกไม้ ตี้จิ่มใก้กงกา อันสองขาปาปูฮักษาอยู่แน่กั๋น ก็มีหั้นแลนา กิระดังเฮาจักฮู้มานี้เล่า ยังมีเต้าสองขาอนาถา กั๋นอยากตุ๊กข์ลำบากเหลือหลาย บ่มีสายลูกเต้าจออยู่เฝ้ารุมรา เต้าสองขาป้าปูมาเฝ้าอยู่ กระตำก๋านในสวนอุทยานดอกไม้ แห่งนางบาปใบ้อัคคี 1 เดือนมีมาฮอด เต้าทะมอดตกผ่าน ก็เก็บดวงบานหลายสิ่ง ดูงามยิ่งหลายสี กันทะมีหอมหื่น นำไปยื่นยอถวาย แก่นางพรายบาปเศร้า อันเป๋นเจ้าหอจันทร์ เป๋นนิรันดร์จะใจ๋ บ่เว้นไว้เดือนใด ก็มีหั้นแลนา ตัมปนาติวสัง ในวันนึ่งไส้ หญ้าขี้ไร้อนาถา ก็ไกลกล้าฟั่งฟ้าวไปสู่ดาววังใส ย้อนใส่ใจ๋เกิดรำ จักไปตักน้ำนำมา โหดบุปผามวลหมู่อันมีอยู่หลายพัน ก็เล็งหัน ไหใบใหญ่หุ้มปากไว้ดูดี ลอยมาในนาตีสอดเสียวมา แวดเกี่ยวกาญาเวียนไปมา ลืมเล่าไขว้ตี้เก่าหลายตี้ นางยู้หนีหลายตังหลายเตื้อตัง หื้อน้ำตั้งปาไป ไหบ่ไหลละพราก นางหันหลากอัศจรรย์ จึงเร็วปั่นฟั่งฟ้าวปอกสู่ดาวเกหา ไขขีญาบอกเล่าหื้อแก่ปู่เฒ่าต๋ามมี ว่ามีไหดีใจ๋จะมาจอดต้าเฮารา ปูนสังกาแต๊ใส่หุ้มปากไว้ตึดตัน มีเจื้อกปันมัดคาดลอยวะวาดมาหา แวดกาญาลืมเล่าไขว้ตี้เก่าหลายตี้ ข้าโยหนีหลายตังหลายเตื้อตัง หื้อน้ำตั้งหนีไกล ไหก็บ่ไหลละพราก บ่ละจากกาญา ข้าสังกาแต่เล่า จึงมาบอกเล่าปันฟัง ไหนั้นยังอยู่ต้า บ่ไหลกว่าไปไหน ขอจุ่งเร็วไวไปผ่อ หื้อแจ้งต่อสายต๋า ว่าเป๋นไหใส่สัง จะหื้อฮู้ของสังอยู่ปายใน ปู่เข็ญใจ๋ผู้เฒ่าฟังเมียเล่าไขไขบาน ก็เร็วปันบ่จ๊าไปสู่ต้านาตี้ หันไหดียังอยู่ดังตังป้าปู่สองขายกขึ้นมาฟังฟ้าว ป๊นจากดาววังใส แก้ปากไขแลผ่อ ก็หันหน่อกุมารสี่องค์คานสะอาด ดังสุวรรณจาติคำเหลือง วรรณะเรืองว่าวู้ นอนซ่อนอยู่ปายในไหเฒ่าเข็ญใจ๋ เฒ่าเข็ญใจ๋จมจืนปีติตื่นนำนา จึงไขจาตันเล่า ซึ่งญาติเฒ่าเมียมาร ว่าบุญมาตะบุญมาตัน เมื่อซอยได้ลูกน้อยเตียมต๋า รอยขุนอินตาอยู่ฟ้า เล็งผ่อนาจุมปู ต้านอินดูคนเฒ่า บ่มีลูกเต้าหญิงจาย จักขงขวายจ้วยใจ๊ ยามเมื่อสะใค่รวยแรง จึงปันเด็กแดงนี้เล่า มาเป๋นลูกเต้าเฮารา ตังสองขาป้าปู่ใจ๋จื้นสู่เจยบาน ก็นำกุมารตังสี่ไปสู่ตี้เฮือนต๋น ก็มีหั้นแลนา สหปานะมหัลลกิตถี ส่วนว่าญาติเฒ่าคนผาน มีใจ๋บานจื้นจ้อย ย้อนได้เด็กน้อยโสภา พิจารณากึ๊ดใคว่ ซ้ำเอาไม้ขี่ขม ย้อนว่านางบ่มีนม จักป้อนยังลูกน้อยอ่อนคำใจ๋ เต้าขงขวายเอากล้วยวางใส่ถ้วยบดแล้ว เอาน้ำแต้วสูนใส่ ป้อนสี่หน่อไท้ต๋ามมี แล้วไขว่าตี้ บอกเล่าหื้อปู่เฒ่าผัวมันว่า จุ่งเร็วปันฟ้าวฟั่งฟ้าวไปสู่ดาวในเมือง ตี้คนเนืองมากเต้า มีลูกเต้าหลวงหลาย แสงอุบายกล่าวอู้หื้อได้ฮู้ความใน ว่ามียาใดวิเศษยิ่งป๊นเขตจะลา น้ำนมหาบ่ได้ จักกิ๋นใจ๊ยาปากใด หื้อเร็วไวตันบาด น้ำนมหยาดมีมากั๋น เขาจะบอกกล่าวได้ฮู้ข่าวยาดี จุ่งรีบหนีปิ๊กปอก หวายหน้าออกคืนมา ตกแต่งดาอย่าจ๊า หื้อตั๋วข้าลองจามแดดเต๊อะ ตี้นั้นปู่จะส่วนผู้เฒ่า ฟังเมียเล่าไขปัน จึงเร็วปันตอบถ้อยว่า อย่าต่ำก้อยเคืองใจ๋ ยาอันใดนั้นเล่า ยิ่งแก่เฒ่าจะลา กิ๋นและต๋าตันบาด น้ำนมหยาดมีหลาย ตูได้หมายจื้อไว้ ฮู้แต่ไท้เดิมอ่อน ปู่ผมมาปู่ผมปอนกล่าวแทง ก็กล่าวแล้วก็กลาดแคล้วไกลกล้า ลงเก๊กหาเตียวสอด หายังยอดยายาม ต๋ามมันจ๋ำจื้อได้กั๋น ครบไขว้จุอันอัน ก็พายผันคืนสู่ยังตี้อยู่เกหา ต้มยังยาหม้อใหญ่ หื้อเยียะใจ๊ หื้อเยียะใจ๊กิ๋นต๋าม เยียะจะลากิ๋นแล้ว ใจ๋ผ่องแผ้วเจยบาน บ่ปอนานสักกาก น้ำนมหากมีมา ตังสองขา ป้าปู่ใจ๋จื้นสู่จอมกั๋น ย้อนว่าหันย่าเฒ่าน้ำนมเต้า มีมาเปื้อรุมราลูกน้อย หื้อจื้นจ้อยเจยบาน เฒ่าตกผ่านปู่ป่าบ่พรากหน้าไกลต๋า อยู่ลุมราผ่อเฝ้าตุ๊กค่ำเจ๊าคืนวัน ย้อนใจ๋พันฮักขอดลวดละตอดเสียก๋าน ส่วนสี่กุมารหน่อไท้ก็บ่ร้องไห้เววา จุมโรคาพยาธิก็บ่มาปาดอินทรีย์ สุขสำราญดีจันใจ๋จ๋ำเริญใหญ่ตังวันก็มีหั้นแลนา ตาโต ปัฏฐายะแรกแต่นั้นไป ไปนาสองปู่ป้าอนาถา ก็รุมราผ่อเฝ้าเลี้ยงสี่เจ้ากุมาร บ่ปอนานแต๊ใส่ สี่หน่อไท้บุญมีจ๋ำเริญดีขึ้นใหญ่ เตียวย่างได้ไปมา ฮู้เจียรจากล่าวถ้อย ด้วยกำอ่อนอ้อยวอนหู นาบุญจูจ้วยก้ำ ได้ล่วงล้ำอนตราย โรคาหลายน้อยใหญ่บ่มาไกลสันดาน สี่กุมารหน่อไท้ย่อมขึ้นใหญ่เสมอกั๋น มีผิวพรรณพิราชฮู้ฉลาดเร็วไว ส่องเข็ญใจ๋ป้าปู่หันจื้นสู่เจยบาน ลืมตางผ่านก๋านอยาก ลืมลำบากโรยแรง ย้อนฮักแป๋งลูกน้อยใจ๋จ่องห้อยเววา แต่เดิมมานั้นเล่า ปู่ย่าเฒ่าคนผ่านเก็บดวงบานดอกไม้ ไปน้อมใบยอถวาย แก่นางพรายบาปเศร้า อัคคีเก๊าเตวี เดือนละตี้บ่ขาด บ่หื้อคลาดไกลกลา เถิงเหินนานแต๊ใส่ ตั้งแต่ได้โบตา มารุมราอยู่เฝ้าตังสองเฒ่า ลวดลืมก๋านบ่ได้เก็บดวงบานดอกไม้ ไปน้อมไหว้เตวี เดือนละหนละตี้ เหมือนเมื่อก่อนฮู้หยุดหย่อนเป๋นหน ลางตี้ขนไปไหว้เมื่อเดือนไขว้เติงตัน ลางตี้ผันกลาพรากหลายเดือนหากนำไป ย้อนมีใจ๋ห่วงหอยฮักลูกน้อยลืมก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นใส่ นางนาฏไท้อัคคี ราชเตวีบาปเศร้า หันปู่ย่าเฒ่าสองขา ผิดธรรมดาล่วงแล้ว บ่กลาดแคล้วสงสัย ว่าเป๋นสันใดนั้นโสด เฒ่าไร้โหดสองขา แต่เดิมมานั้นใส่ ย่อมเก็บเอาดอกไม้ดวงดี มาเดือนละตี้ละเตื้อบ่ขาด บาดนี้กล้ากลาดแผ่ผาน บ่เป๋นนิรันดร์ดั่งเก่า ปู่ย่าเฒ่ามันไปตี้ไหน เป๋นสันใดดั่งอี้ ควรฮู้ถี่ต๋ามราย นางผีพรายห้าวหาญ คะนิงขวาดในใจ๋ ก็บอกนางในแควนใจ๊ อันตั้งไว้ต่างต๋า ว่าดูรานางกัญญาผู้แควน มึงจุ่งแล่นไปปัน รีบจวนกั๋นไปเป๋นหมู่ ออกไปสู่อุทยาน อันคนผ่านสองเฒ่าหากอยู่เฝ้าปัดปัว ผ่อดูตั๋วป้าปู่ว่าเขายังอยู่สันใด ยังอยู่ในสวนดอก หรือว่าหนีออกหายหน หรือเป๋นกังวลเดือดฮ้อนเปียตี้ค่อนก๋ายา พิจารณาหื้อถี่ หื้อฮู้ อย่ากล่าวอู้กำใด แล้วเตียวไวปิ๊กปอกมาไขบอกต๋ามมี นางต๋าสีแกว่นใจ๋ก็น้อมไวเร็วปาน แล้วจวนกั๋นมวลหมู่ออกไปสู่อุทยาน ต๋ามนางมารยศใหญ่ หากแต่งใจ๋จ๋ำไปก็มิหันแลนา สัพพะกัญญาโน อันว่านางกัญญามวลหมู่ อันขามสู้อาสา จากปราเตศต้องไปสู่ห้องอุทยาน อันสองผานป้าปู่หากเฝ้าอยู่แน่ ก๋านเขาได้หันสองเฒ่ามีลูกเต้าหลวงหลาย เป๋นเด็กจายตังสี่ งามล้ำตี้เปิงแปง ปูนดีแยงผ่อค้อย ข้าจุ่มข้าค้อยนางน้อย ต่างก็มีใจ๋จื้นสู่ เข้าไปสู่เร็วปาน ต่างจิ่งกั๋นหอบอุ้มพ่องก็ พ่องอยู่ลุ่มเกหา สวัสดสายต๋าแลผ่อออกปากลอกำหวาน ส่วนกุมารตังสี่มีใจ๋กรีโสมนัสสา ก็เจียรจาตอบถอยด้วยกำจื้นจ้อยวอนหู วอนใหญ่จุมนางในมวลมาก เขากึ๊ดหลากสังกา จิ่งจักจาถามเล่า เซิงสองเฒ่าคนพาล ว่าสี่กุมารอ่อนน้อย น่าจื้นจ้อยบัวไข่ มีวรรณะใสสะอาด พรรณพิราชโสภา เป๋นลูกข้าสองเฒ่า หรือว่าเป๋นลูกเต้าคนใด ลูกวงศ์ใหญ่ปี้น้อง มาจากห้องใดจา ขอไขจากล่าวอู้ หื้อได้ฮู้อาก๋าน ผัวเมียผ่านป้าปู่ก็กล่าวอู้ไขจา ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปาย โดยปริยายถ้วนถี่ บ่มีตี้สังกา หื้อนางกัญญามวลหมู่ ได้พร่ำฮู้จุอันอัน ก็มิหันแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จ๋ำปาสี่ต๋น ต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื้นเมืองเหนือ เรื่องจ๋ำปาสี่ต๋น จบไป ผ่านไปแถมนึ่งต๋อน โอ้ ม่วนขึ้นติ๊กๆ แล้วเน่อ ต๋อนนี้ ใผบ่ได้ฟัง ใผขาดไป จะบ่ฮู้เรื่องราวแล้วเน่อ บัดนี้ลูกของปทุมมา ตี้อัคคีแม่เจ้า ได้ใจ๊ข้าทาสบริพาร นำใส่ไหไปไหลน้ำ แล้วเอาลูกหมามาแตน ขณะนี้ไหตี้นางอัคคีเอาลูกของปทุมมาใส่ไป แตนตี้จะไหลไปตวยน้ำ น้ำไหลล่องใต้ ไหใบนี้บ่ไหลตวยเฮ้ย กลับตาลปัตรปิ้นจะลิ้นปิ๊กฟื้นไหลขึ้น ไหลขึ้นทวนน้ำ แล้วก็ไปปู๊น ไปวนๆ อยู่ต้าน้ำ บ้านของป้อเฒ่าแม่เฒ่าตี้เฝ้าสวนอุทยาน หื้อกับมเหสีอัคคี ซึ่งปลูกดอกปลูกดวงสะปะหลายพันปันอย่างไว้ เดือนนึ่ง สองเฒ่านี้จะต้องเก็บดอกเก็บดวงมาฮ้อยแป๋งพวงมาลัยแป๋งหยัง เอาขึ้นไปยื่นโยงถวายหื้อมเหสีอัคคี แต่พอว่า ไหตี้บรรจุสี่กุมารไหลทวนมา วันนึ่งนางไปปบไปปะเข้าใส่ก็ เอาไม้ยู้ก็บ่ไป วักน้ำไหลก็บ่ไป วนอยู่หั้นน่ะ นางก็กึ๊ดว่า เออ มันจะมีอะหยัง ก็เลยไปบอกหื้อผัวหรือว่าป้อเฒ่าปากั๋นมาผ่อ แล้วก็เปิดผ่อในไห ปรากฏว่า โอ้ ตกกระจาย ละอ่อนสี่ต๋นสี่คน นอนเรียงกั๋นอยู่ใดหั้นน่ะ ดิ้นกระเดี่ยวกระเดี่ยว อูแว อูแว อูแวอยู่หั้นน่ะ ก็เลยเอาขึ้นมา โอ้ ดีใจ๋ จะได้ลูกได้เต้ากับเนี่ย ได้เมื่อเฒ่า ก็ปาเอามาเลี้ยงมาดู จ๋นลูกเต้าใหญ่ขึ้นมาแล้วเน่อ ลัดต๋อนไปเวลามันน้อย ใหญ่ขึ้นมาละ ประกอบกับบ่ได้ลืม เมาอยู่กับลูก ลืมส่งดอก ลืมเอาดอกไปถวาย มเหสีอัคคีก็มากึ๊ดว่า เอ้ย เดือนเดือนป๋ายนี่ สองเฒ่ายังบ่เอาดอกเอาหยังมานี่ เป๋นหยังกา ต๋ายกาว่าอยู่ มีอยู่กา เป๋นไข้ได้พยาธิหยังกา ก็เลยสั่งหื้อบริวาร ข้าทาสเจ้าบริพารไปผ่อโล ต๋อนนี้เขาไปผ่อและซ้ำไปหันลูกสี่กุมารหล่นเล่นไปมอกน่าฮักน่าจังนี่ ก็เลยถาม ตี้มาตี้ไปเป๋นจาใด ป้อเฒ่าแม่เฒ่าก็เล่าเรื่องต่างๆ ตี้ได้สี่กุมารมาหื้อฟัง เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามไปในต๋อนต่อไป ม่วน จบไปก่อน เนี่ย หนังมาเยียะลอ อันจะม่วน จะม่วนจบเหีย โอ้ ตุ๊ลุง ตุ๊ลุง ขอต่อแหมกำเต๊อะ อี้นะ เอาไว้ฟังกั๋นในวันต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ม่วนเน่อ คนใดหลับลุกขวาย คนใดหยีบหลับเหีย เออ สี่กุมาร หรือว่าจุ่มป่าสี่ต้นไปเถิงไหนแล้วบ่ฮู้ ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ กู้เจ๊า กู้เจ๊า 6 โมงป๋ายเถิง 7 โมง ปี้น้องตางเจียงฮายก็ประมาณเนี้ย ทุ่มเถิง 2 ทุ่มก้า เปิ้นเอาออกตางปู๊นนะ ฟังกั๋นไป ม่วนงันจาใดก็ก้อยประสานติดต่อมาเน่อ วันนี้ก็ขออนุโมทนาบุญขอบคุณเน่อ ต๊ายรายก๋านของรายก๋านของตุ๊ลุงก็ตางต๊ายก็ได้ขอเมตต๋า เวลาของตางสถานีเปิ้น ได้ขอบคุณ ได้อนุโมทนาบุญกับญาติโยม ตี้มากิ๋นมาตานมาฮ่วมตานเติงกับวัดวังสิงห์คำเน่อ เมื่อวันก่อนก็ดี ตะวาก็ดี ก็มีญาติโยมมาร่วมกั๋นหลวงหลาย ซึ่งเป๋นวันเสาร์วันติ๊ด แล้วก็วันหยุด ก็ขอขอบคุณตวย ตะวานี้ขออนุโมทนาบุญขอบคุณกับคุณแม่บัวเร็ว ปัญญาแก้วเน่อ อี่แม่เปิ้นได้เอาต่างหูหรือจี้หู หื้อโยมเปิ้นมาร่วมโมทนาบุญ แม่บัวเร็วบ้านสันก๋ำแปง ได้เอาต่างหูหรือจี้หู น้ำหนักก็คงจะประมาณ 1 สลึงเนาะ อี่แม่เปิ้นว่านะ อี่แม่ขอฮ่วมบุญกุศลเน่อ ต่างหูสามกู้ น้ำหนักเต้าใดบ่ฮู้เน่อ หื้อตุ๊ลุงเอาไปจั่งคนเดียว ตุ๊ลุงก็ประมาณเอาก้อยรวมเอาไปจั่งเน่อ ขอขอบคุณกับแม่บัวเร็ว ปัญญาแก้ว พร้อมครอบครัวตวย ขออนุโมทนาบุญขอบคุณกับป้อเพชร แม่กาบแก้ว ขำเป็ง แม่บัวจันทร์ อินทมูล บ้านเมืองลัง ตำบลปะตัน ได้มาร่วมโมทนาบุญเน่อ ขออนุโมทนาบุญขอบคุณแม่จันแสง ช่ำชอง ขอบคุณอนุโมทนาบุญกับแม่ทองอิน ชัยวัง ชัยวงศ์ หรือว่าชัยวังเนี่ย ชัยวงศ์ก่ะ เปิ้นเขียนวัดไปหน่อย แล้วก็ขอบคุณอนุโมทนาบุญกับโยมคงเดช โยมสุรนันทชัย พร้อมครอบครัว คุณโยมนพพร เลิศลักษณาวัฒน์ ขอบคุณกับแม่อุ๊ยเรือน ปัญญาคำเน่อ บ้านกลางเหนือ ตำบลสันกลาง สันป่าตอง อันนี้ก็มาฮ่วมบุญกุศลตวย ขออนุโมทนาบุญกับอาจ๋ารย์แม่ระดาวัลย์ คุณานุวัฒน์ ชัยเดช พร้อมครอบครัว โยมแม่จินดา นักขละกรกูล หรือว่านครนักขละกรกูล ขอบคุณกับโยมวี วีระ อะหยังเนี่ย วีรศักดิ์ โยมวิลาวัลย์ บุญชูคำ ถ้าอ่านผิดสุมาอภัยเน่อ บ้านป่าป้อง ดอยสะเก็ด บ้านป่าไม้แดง ขอบคุณกับโยมอุดม โยมสมพร ดวงชัยยา ป่าไม้แดง ดอยสะเก็ด อันนี้สายบุญของแม่เกียงคำ รุ่งไพโรจน์ ขอบคุณกับโยมสมศรี พวงโพพันธ์ คุณโยมชุ่มใจ พิไลล่า ดอยสะเก็ด โยมแม่จันเพ็ญ ธรรมเมืองมูล ป่าป้อง ป่าไม้แดง ดอยสะเก็ด โยมแม่ศรีนวล ไหนาค แล้วก็มีโยมรุ่งอรุณ พุทธประทุม อันนี้อยู่ตางแม่ริม ขอบคุณกับแม่เกียงคำ รุ่งไพโรจน์ อันนี้เป๋นสายบุญนำปาญาติโยมมาตวย ขออนุโมทนาบุญ ขอบคุณกับโยมบุญยฤทธิ์ โยมปราณี ยาสมุทร อันนี้ลูกบ่าวลูกสาว ลูกสะใภ้ของแม่อุ๊ยหม่อนจันทร์ ยาสมุทร ขออนุโมทนากับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลานเน่อ โอ้ วันนั้นแม่อุ๊ยหม่อนมาแอ่ว มาทำบุญสุนตาน 90 ปี๋นี้ละ ใค่หัวแลดแลดแท้ ขอบคุณตวยเน่อ กับแม่อุ๊ยหม่อนจันทร์ ยาสมุทรตวย ขอบคุณกับโยมสนิท โยมเครือวรรณ ยาสมุทร ตี้ได้ร่วมบุญกุศลตวย แล้วก็มีเด็กหญิงปณิกา ธงเชื้อ พันตำรวจโทภัคพล ธงเชื้อ นี่จากห้วยทรายแม่ริม แม่รถ ธงเชื้อ ขอบคุณกับแม่อุ๊ยคำ ใจคำ น้ำหลงแม่ริม แล้วก็มีแม่อุ๊ยนวล เกิดแก้วเน่อ อันนี้จากบ้านน้ำหลงแม่ริม ได้มาร่วมโมทนาบุญตวย ขอขอบคุณทุกท่านทุกคนตวยเน่อ และนอกจากนั้น ก็ขอบคุณกับญาติธรรมญาติโยมตี้ได้แจ้งความประสงค์จำนงหมาย ตี้จะได้ร่วมในก๋านเป๋นเจ้าภาพ งานสังฆตาน งานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ แล้วก็งานทำบุญปอยหลวง ฉลองศาลาเก้าห้อง ห้องน้ำห้องสุขา เสนาสนะของวัดตี้จะมีขึ้นในวันตี้ 29 30 มิถุนายน คือเดือนหน้านี้ แล้วก็วันตี้ 1 กรกฎาคม เป๋นวันสุดท้าย ตุ๊ลุงได้เจิญจวนญาติโยมร่วมกั๋นเน่อ เป๋นเจ้าภาพ สังฆตานหัววัด สังฆตานถวายตุ๊เจ้าพระมหาเถระ มีชุดใหญ่ ชุดก๋าง ชุดน้อย ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง พร้อมลูกหลานเน่อ ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,000 บาท ท่านปลัดชัยสวัสดิ์ คุณนายประพิมพันธ์ กิตติพรไพบูลย์ อดีตปลัดกระทรวงคมนาคม ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,000 บาท อาจ๋ารย์แม่ระดาวัลย์ คุณานุวัฒน์ชัยเดช นี่เปิ้นมาวันนั้นนี่ ร่วมเป๋นสายบุญกั๋นตึงแม่เกียงคำ ก็ได้ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,000 บาท ขอบคุณกับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลาน ได้ร่วมเป๋นเจ้าภาพถวาย ทำบุญศาลาเก้าห้อง ฮับยอดสังฆตานหัววัดหนึ่งชุด 300 บาท ฮอมกั๋นเตศน์แหม 300 บาท ขออนุโมทนาบุญขอบคุณเน่อ เอาละ ต๋ารายก๋านแหม 3-4 นาที เช็คสัญญาณกั๋นหน้อย ใผฟังอยู่ตี้ไหนตางใด โทรศัพท์เข้ามารายงานตั๋ว ณ โอกาสเวลานี้ 081 783 6540 หรือจะร่วมบุญหล่อพระเจ้าทองคำ หรือจะฮับสังฆตาน ก็แจ้งเข้ามาได้ 081 783 6540 ใผฟังจากตี้ไหน จากสถานีใด โทรศัพท์เข้ามาเน่อ เจริญปอนจากตี้ไหน นี่แม่อ่อน อันไหว้สาครับ นี่แม่อ่อน กับไหว้สาตุ๊ลุงนี่ อันนี้แม่กวง ขอบคุณเน่อ สาธุ จ้ะ แม่อ่อนมาแล้ว แม่กวงเหรอ ไหว้สาตุ๊ลุงอะ มีก่อ ฟังอยู่ก่อ หายไปแล้วก่ะ มันจะมีแม่กวง แม่อ่อน โต้งข้าวพวงเหรอ ฟังก่อ รายงานตั๋วเข้ามา ใผฟังอยู่ตี้ไหน สายแรกมาละ อันนี้แฟนพันธุ์แท้จากแม่กวง หนึ่งสถานีผ่านไป นอกนั้นดักปิ้ง หายไป หายไป หายก็หาย ศรัทธาหาย ตุ๊ลุงก็หาย ตะวาตุ๊ลุงก็หาย นอนลุกบ่ไหว เวียนหัว บ่น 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 เฮ้อ ตึงบ่มีใผฟังหลาย เฮ้ย เลยกลิ้งเข้าไปสถานี วันนี้ลุกไม่ไหว เวียนหัว ขอเอาเทปออกก่ำเน่อ ถ้ามันโละ โละ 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 ลิ่ง ลิ่ง ลัง ลัง ลง ลง ลัง ลัง นี่ โอ้ เวียนหัวก็จะเป๋นได้ลุกเนาะ เปิ้นถ้าฟังกั๋นหลาย อันนี้มีสายสองสาย แสดงว่าฟังกั๋นบ่หลายก็เลยสลับไปพ่อง ถ้าลุกบ่ไหวก็เปลี่ยนเทปไปแตน อันนี้เมินพ่องเน่อ บางวันก็ซ้ำไปซ้ำมา มีอยู่ก่อ สายต่อไป ใครจะอู้ตวยตุ๊ลุงเข้ามา จะไปลืมเน่อ บอกต่อๆ กั๋นไปเน่อ งานทำบุญปอยหลวง ถ้าจะล่าจะสุดปู้นน่ะ ปู้นน่ะ ลวดสรงน้ำพระธาตุประจ๋ำปี๋ของวัด ลวดใส่ขันดอก เอางานเดียววัน เอางานอะหยังก่อ เปิ้นฮ้องหยังก่อ เตื้อเดียวได้หลายงาน ตานศาลาเก้าห้องตวย ตานห้องน้ำห้องส้วมตวย ตี้เฮาได้แป๋งตวยกั๋น ปอยหลวง ตานซุ้มประตู๋หยังต่างๆ ตี้แป๋งมาหื้อมันแล้วไป ลวดสรงน้ำพระธาตุ ลวดใส่ขันดอก 108 เพราะตี้วัดวังสิงห์คำได้ยึดเอาประเพณีสรงน้ำพระธาตุเดือน 9 ดับ หรือว่าเดือน 9 แฮม 14 ค่ำ เดือนกี้ดับกู้ เดือนกู้ดับกี้ แฮม 14 ค่ำ ตรงกับวันตี้ 1 กรกฎาคม เป๋นวันสุดท้ายของงาน เพราะฉะนั้นก็ใส่ขันดอก 108 ซึ่งได้จัดมาก็เป๋นสิบๆ ปี๋ละ ญาติธรรมก็มาร่วมกั๋นหลาย ก็ขอเจียเจิญเจริญปอนเน่อ สังฆตานถวายพระเจ้าพระสงฆ์ พระมหาเถระชุดละ 2,000 บาท แล้วก็ชุดละ 1,000 บาท สังฆตานหัววัด ถวายวัดวารามตี้เฮานิมนต์เปิ้นมาฮ่วมกิ๋นฮ่วมตานตวย ชุดละ 300 บาท ก็เจียเจิญเจริญปอนเน่อ ใผจะฮ่วมบุญกุศล เอาละเนาะ วันนี้มีสายเดียว มีก้าแม่กวงตี้เดียว มีก้าแม่ออนตี้เดียวฟัง นอกนั้นบ่มีใผฟัง แล้วก็เวลาก็จะหมดลง บ่มีใผโทรเข้ามา เหลือเวลาแถม 3 นาที ตุ๊ลุงก็จะคืนเวลาหื้อตางสถานี เผื่อเปิ้นจะได้แจ้งข่าวสารประชาสัมพันธ์ หื้อกับญาติโยมตังหลายเน่อ วันนี้มีหนึ่งสาย หนึ่งเดียว คนเดียวตี้ฟัง ก็ยังดีกว่าไม่มีใผฟังเนาะ มีคนฟังอยู่คนนึ่งก็ยังดีอยู่ ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเนาะ วันพูกก็ติดต๋ามฮับฟังจุ่งป่าสี่ต้นในต๋อนต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง